đã Facebook thông nào bạn cho ai miên này tạm cho đã chôn tam Facebook tới khơi nhảy miệt quân là khơi nhảy đã chôn Facebook từng ngọt kia đó nè vừa buồn buồn trầm pì cái nào cũng muốn chết vừa agra virus đó nghe agra virus nó về bệnh chết bệnh vật sa về bệnh chết âm pì bệnh vật sa rồi bỏ sa sa về vỡ bị đá mỏ đã lư thế tụm lư số máy này anh tụm lư số máy này anh nó chỉ ca về vật rồi bỏ sa sa thôi chúng ta cũng bị đằng này bị đằng chưa đần cũng bị đằng chưa đần tôi vừa nghe tới vừa từng ngọt này hãy chăm đó là mê dùng một thua chia sập hậu đặt chia sập hậu tới những cái bây giờ trên bình tập viên sân hồng rồi xây dựng bên bây giờ những thua đặt bỏ mình bây giờ bác bà nói đó là mong xong cụ hay สุสดัยสุสวากุมสมสวากุมนิจินตีเสียงสะอากระโทสมจูนกรรมวิธีตุเปียงสนองฤษีสะละบองดอสรายปัญหาเซ็งเลิกตีหาสับบุญเลือกที่ฮาสบูนี่มีปัญหาไอ้มีปัญหาจักคละทำไมคละเจริญจังยังรุมลึกเรื่องนี้อ่อยบานเจริญโปรเวจีเรื่องประวัติศาสตร์ได้ยังเติร์ดดังกลมอ้อยพันเพียงเต่าเลือเรื่องเหมือนเป็ดปีโปรระบายไปกัดล้างเรื่องปัดเวียนการปัดเวียนเนี่ยเรื่องเมียนตะมวยเตะเวียนตะมวยเตะวันเมียนการปัดปีเตะเรื่องมวยเมียนการปัดตะมวยเวียดเมียนเรื่องการปัดปีเตะบ่เวียนการปัดปีอันนั้นก็เข้าหอยเวทระยังเทระตะรถอะมวยหน้าแบบปัดเรื่องไอ้อปมาโดยสมัยชั่นนำห้าสับหกสับทำไมยังติดใจเคลียอเมริกาลังตัวทางไปจันคลาสอัตเตอร์ตีคลาสอัตเตอร์คลาสอัตเตอร์คลาสอัตเตอร์ดอลคลาสอัตดอลเด็กจังมวยดอลมวยมันดอลเด็กจังวิจารณ์จีเมียนเนี่ยนามวยเรื่องถึงปีนี้วิจารณ์จีเมียนใส่มวยเป็ดเลยไปจะดอลเป็ดก็มันดังเอาอัตดอลเป็ดก็มันดังพันธุ์วิเมียนการเป็ดแต่มวยดีด้วยจะสอนจังสอนเด็กยังทัวร์อะไรวิรุณการเป็ดวิเมียนแต่มวยดีอ่ะเปียเต้าบอกว่าวิเมียนแต่มวยดีดังแจ้งที่ยังอ่อยดังตั้งปิดจังเรื่องมันปิดจังเรื่องมันปิดจังเรื่องเลิกนี่มีเรื่องไอ้แต่เราเลิกยกหมอกจุ่มเรียบจุนเราเลขห้าสับบุญนี่คือจับประดามปีเลขเรียงมวยร้อยสายสับบุญเลขมวยร้อยสายสับบุญนี่คือปรับเปลี่ยนจากลูกปรับท่าบะเมียนสัตเทียอ่อยเมียนปัญญาบะเมียนสัตเทียออยเมียนปัญญาสุธีนึงปัญญาเขาคนนี้นะไม่จะหาทางสุธีคือประทาจุมนือสุธีนั้นประทาจุมนือจะจิตจินเนียมบ่จะเกริยาทรัพย์ทาชื่อบ่จินเนียมทาจุมนือสัทธิ์จะเซ็งแกนี่สัทธิ์สัทธิ์นั่งปัญญาสัทธิ์แปลถัดจื้อแปลถัดจุ่มนือบากริยาทรัพย์แปลถัดจื้อบาเจนเนียมแปลถัดจุ่มนือบาเยดะขยมจื้อก้มในเยดะขยมจุ่มนือบาขยมรู้ไปเตากากริยาทรัพย์บ่จังปราจุ่มเนื้อเตานิเยธาขยมเมียนจุ่มเนื้อรวมเมียนเวตรกาเนียมขยมเมียนจุ่มเนื้อบ่ยังมันจังปราเปียจุ่มเนื้อเต้ปราเกิดยาซับ
I believe ខ្ញុំជឿអញ្ចឹងណាបញ្ញានឹងប្រតិកិតបញ្ញានឹងប្រតិកិតអញ្ចឹងមុននឹងជឿអីឲ្យគិតផងចាស់ចាស់លោកថាបើមានជំនឿបើមានសទ្ធាឲ្យមានបញ្ញាបានសេចក្តីថាបើមានជំនឿឲ្យចេះគិតផងមុននឹងជឿឲ្យគិតផងឲ្យគិតសិនថាចេះកុំលឺភ្លាមជឿផ្លែតកុំលឺភ្លាមជឿផ្លែតលឺភ្លាមជឿភ្លាមឆាប់ជឿឆាប់ស្រឡាញ់ឆាប់ស្អប់តែឆាប់ស្រឡាញ់ក៏ឆាប់ស្អប់ដែរណ៎ហើយយល់ហើយណាណានេះវាឡើងទៅលើបាទខ្ញុំពេញចិត្តណាពេញចិត្តកម្មវិធីនេះណាបងអឺហើយព្រោះអាចរិះសាហ្នឹងអាចរិះសាសំខាន់គឺរិះសាហើយក្រៅពីរិះសាហ្នឹងអ្នកណាទៀតអ្នកណាបានប្រយោជន៍ពីរឿងហ្នឹងគឺទាំងអស់គ្នាធ្វើជាអ្នកនិពន្ធសភៅនឹងទាំងអស់គ្នាទៅគឺនេះនេះនេះដោយប៉ុណ្ណានេះចំណេះដល់ទំពាំងមានចំណេះដល់ទំពាំងមានចំណេះធ្វើនឹងទៅចេះហើយដឹងខុសដឹងត្រូវអាករាវិរុទ្ធនឹងប្រកែដឹងខុសដឹងត្រូវបើអត់ធ្វើដឹងតែម្ខាងណាដឹងតែម្ខាងណាអញ្ចឹងធ្វើទៅណាតែក្មួយណាធ្វើតែម្នាក់ទៅហើយក្រៅពីនោះយើងរុញទៅទាំងអស់គ្នាហើយក្មួយដែលទទួលគាត់ឈ្មោះផងអ្នកណាដែលរុញទៅឲ្យខ្លះអ្នកនោះឈ្មោះថាអ្នកនិពន្ធនឹងហើយអ្នកនិពន្ធទាំងអស់គ្នាខ្លះរុញពាក្យនេះខ្លះរុញពាក្យនោះហើយអ្នករៀបចាំតែរៀបទៅមកទៀត5ពាក្យក៏បានដែរមិនធ្វើឲ្យនឿយទេមិនធ្វើឲ្យនឿយនំប្របាក់ខ្លួនយើងពេកទេមកទៀតដាក់5ពាក្យទៅមកទៀតដាក់5ពាក្យទៅយូរយូរទៅបានច្រើនណាឥឡូវយើងបែរមួយជំនឿរឿងសទ្ធាអញ្ចឹងមុននឹងជឿអីលោកប្រាប់ថាឲ្យគិតផងនេះជាពាក្យព្រះលោកបដៅប្រាប់មុនអញ្ចឹងកុំឲ្យជឿកុំបើលឺព្រះនិយាយកុំជឿព្រះឲ្យគិតខ្លួនឯងសិនឲ្យគិតហេតុផលបើគិតទៅឃើញថាមានប្រយោជន៍អូអានឹងរឿងវិញ្ញាណមែនអានឹងចាំជឿបើយើងអត់បានគិតទេកុំជឿភ្លាមក្មួយមើលឃើញសង្ឃ័យបាក់ក៏ដោយចូលទៅនេះរត់ទៅនេះចេញទៅនោះកាញ់ទៅនោះរត់ទៅនោះនឹងមកពីអីមកពីជំនឿអត់នឹងជំនឿនឹងអត់រឹងណាមនុស្សនឹងអត់មានជំនឿក្នុងខ្លួនណាអត់ខ្លួនឯងនេះអត់មានជំនឿស្អីពិតប្រាកដណាអត់ស្គាល់ខ្លួនឯងតែចង់បានអីពិតប្រាកដណាដល់លើគេថាសំណំប្រប់ចូលប្រិចអត់ទៅដល់ទោះចិត្តគេចភូមិអានឹងមកពីអីមកពីជំនឿអត់មាំមកពីអត់គិតអូចេះតែជឿអត់គិតអូអានឹងគេអាចដឹងទៅអញ្ចឹងជំនឿកម្លាំងជំនឿមានកម្លាំងដូចនៅក្នុងសភៅយើងអញ្ចឹងតាពាំងស្នងរស្មីនោះមើលជំនឿទៅជំនឿមាន6 7បែបហ្នឹងជំនឿជាកម្លាំងបើមនុស្សអត់ជំនឿគឺធ្វើអីក៏អត់មានកម្លាំងដែរមិនមានកម្លាំងទេព្រោះអត់មានជំនឿជួយរុញច្រានអញ្ចឹងយើងលើកយកបញ្ហាខ្លះមកនិយាយនៅក្នុងនេះឧទាហរណ៍ថាមនុស្សម្នាក់នៅតែខាងលន់ណុលទេអានេះយើងនិយាយជាក់ស្ដែងចុះមនុស្សម្នាក់ហ្នឹងនៅតែខាងលន់ណុលទេឃើញច្បាស់ហ្នឹងហើយអត់មាននៅក្នុងជំនឿមនុស្សអត់មានជំនឿធ្វើអីអត់កើតទេដោយគេធ្វើអប៉ូឡូទៅឋានប្រច័នបានដោយសារគេមានជំនឿគេមានជំនឿដែលគេខំរៀនបានកើតជាពេទ្យកើតជាអីខំរៀនវេទនារហូតដល់បានចេះបានសញ្ញាបត្រកើតវិជ្ជាមកពីអីមកពីគេមានជំនឿគេថាបើគេបានចេះវិជ្ជាពេទ្យនឹងច្បាស់ជាគេបានលុយថ្លៃបើគេធ្វើអប៉ូឡូបានច្បាស់ជាគេបានអីមួយពីអប៉ូឡូនោះហើយគេមានជំនឿបានគេខំហ្នឹងមើលក្នុងទំពាំងស្នងរស្មីយ៉ាងទៅហ្នឹងណងាយាសេចធុយតែម៉េចសូមប្អូនធ្វើកិច្ចការនេះទៅចាំយើងទាំងអស់គ្នាផ្ញើពាក្យឲ្យណងាយអញ្ចឹង
คุณสิทุกจราหายคุณสิทุกบานกิจในเรื่องประวัติศาสตร์จะยังจะนับมันนั่งหายให้คุณน้าเธอไอ้มวยตีเต่าตัวไอ้มวยตีนะมวยน้าเธอให้ยังรุ่นเต๋อให้ใส่ตามเฟซบุ๊กเต๋อบานมาถึงปวดไอ้ยำอมสมตุกจำเข้มสมตุกวัดปัตนาเลยแจ๊บใส่เลยเต๋อตุกทากันตุ่มปัวอากาศวิรุธมวยเดาอ่อยลอยมาเดาเก่งวิตุ่มเปียงนะแล้วมันเองมันเนี่ยนั่งแนวตะข้างลอนนอลแนวตะข้างลอนนอลให้แต่จำยีหลังคือนี่ยีแต่เรื่องไพรมากีดังตั้งอ้อเรื่องไพรมากียังยังสู้แต่ยังชื่อได้ไปยังดังแต่มันเองนั่นแนวตะข้างกรองเตะเฮ้ยไม่ก็ต้องยีตะข้างไพรหนูไอ้ยังชื่อได้บ่ไปรองเพลงยังหนูยังมาทานเนี่ยสมเพียไอ้กระดอยบ่จังดังเรื่องไอ้มุ้ยเต้าสูรึกวอลสันปฏิวัติดำปีเมษาเจ็ดสิบรำไงนั่งในน่ะจังสูเนี่ยนั่งในน่ะบ่กิจการในน่ะเราเตรียมโยกกะไอ้เกิดจะสู้ทัวไอ้นำขาดเปลหนูอันนั้นจังอะไรเพลงวันที่เราเนี่ยนั่งดำปีเมษาเจ็ดสิบรำนั่งนั่งจำสูเต้าไอ้บ่สู้เต้าสับตันในน่ะน้องซ้อตันยีเรื่องปิงนี่ตามตะเกทานั่งไอ้อะเกทานั่งนั่งจะทาประมาณตลอดหมอยก้มรีนระบีบหนึ่งอุทิฮอนเนี่ยนั่งข้างลนนอลนั่งแต่ข้างลนนอลปาร์ตันยีดังเรื่องอ้อเรื่องไพรมากีมันไม่ดังกระติกดังสัตว์ดังอ้อที่นั่นสัตว์ดังตังอ้อที่นั่นเนี่ยไพรมากีโดยขยมเนี่ยสังเกตการปนังฟังนาตะขยมมันได้เทนีถ้าดังอ้อโปรกาเกกิดังบางเกออัดปราบยิงเกออัดยิงอัดดังเด็กจูนเนี่ยนั่งมาไม่ยังก็ดังไหมสมไปแต่เนี่ยคางไพรมากีก็เนี่ยอัดดังอ้อพ้องไอเนี่ยอัดนั่งคางไพรมากีไม่ก็ดังสัตว์ดังอ้อลิงก็มีอุดยังดิฉันไปยังดังท่านเนี่ยนั่งนั่งคางกรองไงมวยยีเรื่องคางไพรสุดแต่ยังชื่อได้อัดชื่อได้เพราะในไอ้วัดมันเอาขนมประดิการนั่งยังวัดเอาขนมประดิการนั่งสอฮะโดยจริงเยธาในเยธาคางปุไพรมากกีนั่งเมียนยูนเนี่ยผงเรียนกองเติมเคยหมอดังจะบ้าหมอดังจะบ้าจ้าสัตก็สัตยูนโมปรินกองเตอบปีนักครองปุไพรมากีนึงดังจะบาจะนับปน่าเจ้าคางหล่นนอลครุนไอเนาะคางหล่นนอลครุนไอเนี่ยบางเตอสรกยูนเรียนกระบวนยุทธศาสตร์เนาะไม่ก็มันท่าพองคว้าไอเนี่ยนายกบวงซ้อมจะมวยขยมยุทธจนสัตตะเห็นหล่นนอลให้สัตตะเรียนแกหาวนำเซิงแกตนาเนาะให้ไม่ก็มันเมียนนามือเคยจะเคยยังไอ้อะขนมไพรเนาะให้คนไอ้ในแน่คนไอ้เนี่ยไม่ก็มันเคยจะเคยยังไอ้เนาะเนาะขยมขยมยีตรังคางลนเนาะขยมยีบานแต่ทารึงกบาลหอตันเลี่ยแต่ปนังโปรกิจเจนหมอมนั่งเจนปีนาปีในแต่ปนังดังแต่ไปรวดแต่ปนังแต่อารึงเซิงเซิงที่มันเมียนไอ้บานดังบ่ยังอัดเคยเนาะยังอัดบานเอาหนึ่งเหรอนั่นจังไงจะมันทำบาสันนาจะยังชื่อเนี่ยนู้ยังเราพิจารณาสันตาเนี่ยนู้นเอาขนมนึงได้บาอันเอาได้ก้มชื่อก้มชื่อให้แต่บางยังชื่อไงคร้อยตะเพลิดสอบกันตะคลังให้เนี่ยในเย่ก็ยังได้บางครูนไอ้มันเอาได้ก้มดังตึงอ้อจังดังลือกิธาดังลือบาร์เตสเซนังบอร์เตก็ได้จะเสียเรื่องเปิดอ่ะอุติฮาแต่ว่าทำไมอัดเบลอัดเบลฮอบโอเคเจนเย่บ้านปั้นได้อัดในเย่บ้านอ่ะเนี่ยดักเบลต่อเอาอินฟองตีอัดเคยตีเคยได้เคยเย่แต่มาค้างเนี่ยจังให้มันอ่ะโดยอากาศวิรุษยังอ่อยดังข้ออ่อยดังเต่าอ่อยดังเรียนเรียนต่างข้างเขาเรียนต่างข้างเต๋อโดยอาการรุดกิบดินจังไงให้
สเปียกาก็ด้วยคะแนนได้จังยังก็เชื่อว่าสันนาจะในเย่ก็มีนให้เป็นพอลจังก็ไกลจังก็เชื่อดังนะถ้าขนมไพรกองตัวยูนปรินปรินไอ้เจ้าคางลนนอลหรอคางลนนอลอันเป็นยูนปรินเนี่ยจะใส่บองเตาสกยูนรีกบุญจุดสานนึงอันนั้นใส่หนึ่งคางไพรได้เชียงได้เมียนจะเรียงนาธาบานตุรินสกยูนได้อ่อนเตะบ่อ่อนเตะไม่ก็ดังไอ้จวักรุ่นไอ้เนี่ยบางเตาสกยูนเรียนกบุญยุทธศาสหมกดอลเตะอุนเมียนกูทำไมนาโนอันนั้นไม่ก็มันเคยอันนั้นไม่ก็มันเคยใช่กรมเรียนกรมในเย่อากระเตะเคยแต่กรมฮอกเก้นั้นยังกรมโยกจักรอันนั้นดำไปเดือดซาครุ่นเยิ้งเอาเมียนจุ่มเนื้อเริงปังอันนี้ตีมวยตีปีเปี่ยจ้าลงทาจองเจ๊สำหรับอาจารย์จองเจ๊ออยสำหรับอาจารย์จองบานแพลพกาออยโยเพลิงดดกลนั่งไปยังอัดกินนะก็โยนอมเพลตสำหรับอาจารย์ไปยังอัดบานกินหรือเท่าไปจองเจ๊สำหรับอาจารย์ก็นอมคะแนนตสำหรับตาอาจารย์จอลออกนั่งมาในเจ๊จะเปลี่ยนกินเยอะกินเยอะกินนะจองเจ้าสำหรับอาจารย์จองบานแผลพระอยู่เพลิงโดดกลัวไปจังลือกิทานจังก็อดคิดก็คิดแต่เป็นเรื่องในตาสำหรับอาจารย์นั่งจอลตัดเต้ได้เจ้าจะไปบานในทำไมจองเจ้าสำหรับอาจารย์นั่งกี่ออยสู้สมรินไปก่อนเพียเยี่ยมรินไปก่อนสุเชปุลิสดับก่อนกินสดับให้กินเกิดมันดังได้สู้ให้เกิดปราบให้กอดตุกสุเจโปลีอันนั้นวิมีนในทางจังมันเมนออยโยปเทาตะกับอาจารย์เราไงนะอันนั้นโมไปยังอดกิดวิเตาจริงจังไงปัจจุบันจังไม่ก็อดกิดจองบานพลายพระโยเพลิงดดกวลเธอไม่ยุ่ยจองดดกวลขนอจอละจองบานออยขนอพลายหยุดดดโยเพลิงตัวดดอะเมนเต้ออยแทกวลอ้อยจะจีกุลอ้อยแทกุลจะจีจะตึกในอย่างนั้นมันต้องอ้อยดุดดำขนองตรงนี้นะในอย่างนั้นนั่นก็ทางจงก้าวกินเย่หม้อยังอัดกิดกรัวสันจะมันต้องอ้อยกิดสันให้มวยเทียดในเย่ถ้าจันบานตะเปรียชินีบานตะเมียตีใบในเย่ถ้าจันบานตะเปรียชินีบานตะเมียยังอัดกิดจะเปรียจันยังจังหรอจันบานตะเปรี้ยบานในตะเปรี้ยจันยี่เปรี้ยรอเปี่ยตะเปรี้ยกี่อัดสมดาวหรือเปรี้ยนาเต้เปี่ยตะเปรี้ยมองมัดหนึ่งเปรี้ยนาก็ได้อัดตะเปรี้ยจันบานตะเปรี้ยชี้เนี่ยบานตะเมียนั่งโรเมียนโรนั่งแปรเมียได้เมียนโรนั่งสตรูจันบานตะเปรี้ยชี้เนี่ยบานตะเมียอันเกิดไม่จำเปรี้ยสอเปรี้ยจันได้รอไงหนูยังเกิดพองยังเกิดพองบาสนาจีเปรียจันยูได้เมียนศาสนาเปรียรอไงนุ่มปะเปรียจันยูสับไงยังเมียนกรุปศาสนาเมียนะยังกรุปศาสนาเปรียเมียนกาบอสไรแล้วท่ากำลังปีเซวิกงได้จองจุดดงนุ่มปิงนั่งไงเมียนกีไงน้องไงตีพรำประยุทธ์ไปปรองปรองดอกโยพนมเพ็งปรองโยไงพนมเพ็งนึงบุรุษดอกโยเสนุหรือก็จองใบโจพนมเพ็งนึงไปจองโยไงพมุยแม่กระจัดบุญโดยเฉพาะไงพรำนั่งไปปฐมคลังเมนเทนเลยปราศัยนุจังพอดมุนเสนุจังตามกับปาลฮะให้ปู่กองกับมองโดนึงเวมุตึกปีที่หากับปาลมุตึกมุพองนั่งมุกเวียงพอเติบุกองกาเปียแวงไอ้นี่นั่งดักติดหนึ่งมัดตึกหนึ่งตึกอ่ะให้เนี่ยนั่งนั่งโลวัยเลยเมียนแต่มันเนี่ยได้นะเมียนเจริญปัญญาเมียนมันเนี่ยได้เนี่ยกุมติดกุมมองดูได้ท่าปรองมวยโยเซนุนั่งนั่งโลวัยจ้าให้เราเก็บพิเศษได้กับสำหรับตะเคียนไอ้ตุกอกาเฮ้ยไม่กลัวเนี่ยจีนเสือเราประเทศบ้านจากบ้านสะเพอไว้ไหนจ้ะบ้านสะเพอไหน
จังเรื่องคาจังปานตะเปรียชเนี่ยปานตะเมียอันนั้นเก็บประตูได้ยังเกิดบัญจังศาสนาร้องไห้ศาสนาไอ้ศาสนาเมียหรือศาสนาเปรียจะบ่เปรียจังได้เมียนศาสนาดอร้องไห้อะไรยังเกิดเอาตลอดจังตัวนี้นะจังปานตะเปรียชเนี่ยปานตะเมียจะเปียจูนรดอมนาวเตียนจะเปียจูนรดอมจังปานตะเปรียชเนี่ยปานตะเมียนั่งเปียรดอมเตก็เปียเอายังเกิดเตเปียจูนเปรียให้หนึ่งชเนี่ยจูนตามเพชรคือเมียเตได้จังเปรียให้เปรียเตได้ชเนี่ยเมียหาตาเปรียชเนี่ยเมียวันนั้นเปียกันเย่เต้าวันใดจึงจังเต้าเราเนี่ยใครเอาบานเกิดวันใดจะเปรียนะเปรียจังจะไปกรุบตัวเปรียจังนึงไม่ได้อันนี้เกี่ยวกับจังเกิดจังไงเป็นทำมนังเมียนสุธีเอาเมียนปัญญาพองอันนี้ที่บ่ายจุดเราที่บุญที่บุญถ้าแปนสวรรค์รถตะหาวอยู่นะแล้วรำลึกเกียรติอันนี้ยังเกิดยังเรียนเกิดยังเรียนพิจารณาถ้าแปนสวรรค์รถตะหาวอยู่ยังเกิดยังเกิดถ้าหาวอย่างไหนแปนสวรรค์ประเทศมุ้ยปฏิวัติถ้าแปนสวรรค์เราสกใหม่ให้รถตะหาวอยู่ให้ตาเอาอย่างไม่ได้บานตัวมารวบแสนหนึ่งยังชื่อได้มันนึกมันเนี้ยมันนึกมันเนี้ยตาเอากองตัวปฏิมวยบานรวบแสนนะยังชื่อได้แต่โจปฏิกิจจับอะไรโจปฏิกิจข้อชุบอ้ําไอ้นั้นกิจจับอะไรให้แต่ทารวดตาเอาหรือยังสู้ตาเอาขนมเนียมไอแปนสวรรค์รถตาหาวยูนนึกตาหาวขนงเนียมไอ้ยังโรยังยังโรยังดำไปเอาเคยกับไปท่าหาวเม้นหรือมันเม้นยังกระนั้นโรยเคยปะนั่งไงเออยังโรยเคยมาถ้าตาหาวยังไม่ฉลองปีศรกขมายตาดอศรกยูนนึกตาหาวยังไม่บานสตะกองตัวปีเสรบแสนหนอกขนายขนองฐานะเจสไอธรรมดาประเทศมวยในประเทศมวยเวทเตอร์เตอร์กรอมกระทรวงการบาร์เตอันนั้นบ้านยังชื่อท้าวิไอจังเมนจะแฟนสวรรค์เมนในกระทรวงการบาร์เตอร์นั่งกันน้องอัตตังบ้านเราสกมายพอนึงคือนี่ยังรินกิดจังยังรินกิดจังจังยังโรเฮดพอลจังแต่บ้านยังดังท้าวิอัตมีอัตซอมเฮดซอมพอลจังเหมือนเมนรถท้าวดิอันนั้นแค่ปีอันไหนแค่ที่ปีแค่ธนูฉันจัดสับผมไปยังก้มลือกีตาร์ก็ปันสับปันรถตาเฮาอย่างไม่ตาเฮารูปปีบอย่างไม่ปันสตะกองตัวปีแสมอรอบแสนนู้จะเป็นไงปีธนูดอลผมปีเมกราฉันจัดสับผมบนนู้ปีธนูจัดสับผมไปดอลผมปีเมกราจัดสับผมบนนู้กองตัวมอรอบแสนนู้เฮาอย่างไม่นี่ยิงกี่อย่างไม่บ้านเจกี่อ้อยกองเติบกี่รบแสนมอนให้เมตัวนุ่งกบทูมาเลยแต่อ้อยกองเติบครูนรบแสนเนี่ยมอตามมันหนึ่งมันเนี่ยจะสมอันนั้นยังเรียนกึศจังเรียนกึศอ้อยแบบเวงช่ายครอยมอตีนะครอยมอคนแสนกระทากี่รถต่อสกยุนชนำจัดสับรำปีเฮ้ยแล้วนี่ทำไมนี่กระดาวอ่อนๆนึงนมสไลด์เต่าสิเงี้ยตัวสกอลท่ายุนตัวสกอลท่าหุ่นเส้นรถตาหายุนเอาขายผมมุ้ยฉันจะจับผมไปรถเต่าต่างไปจัดสับปรำปีให้เต่าตัดซ้อมเราจัดผมไปตั้งเอาตนามาชั่นหนึ่งจะมาชั่นนึงเต่าตนาเน่าตนานั่นยังรู้จังแต่มันจะมาในขนมสเปลในขนมสเปลเนี่ยสเปลเกิดวิธีเยอะวิธีศาสตร์สมนูนั่นนะกี่เอาเจสูจังตามใบเอาไปเจงกาเป็ดบางกี่จังดังทับเปียปรึกนั่งเสียยังไม่กี่สูตุยหนึ่งละเงียกี่สูตุยหนึ่งละเงียตามใบเอาเหมือนรอนักตามใบเอาคนเสริญนักตาสไอเต้าได้แบบตุยหนึ่งละเงียอยู่สไอเต้าได้แบบตุยหนึ่งอักเกราะเนาะ
สไอ้ตัวเดาตัวหนึ่งกระปูหนึ่งกี่ออยสักกินยังก็เนี่ยสัมเพียนี้ก็ดูแค่ไหนให้ยังนั่งสับเก๋ก็ยังไหนกินเย่เอายังสับกีตาร์กีตบานรถตาหาวยูนจังยังกินเมื่อกีตาร์หาวยังไม่บ้านงานรถเจนซูได้นะเจนซูแต่หาวมุนโจลหรือโจลมุนหาวตามเปิดอัดเมียนเนี่ยนาต่อหาวเตคือยูนไวขมายตั้งไปเจ็ดสปรัมเจ็ดสปรัมเมียนาต่อหาวอ๋อยังเมื่ออาสัตว์ตัวที่ดับผมปีดับผมใบไอ้โหดดอลสไลจินวันดำหาวปรังออยตะจุยเนาะโดยสายยูนเฉลียนเปลี่ยนมอเนาะอันนั้นนารถหาวนั่งนารถหาวอ๋อไอ้ชามเจ็ดสับเนาะเปียรุสไลมอเนาะอันนั้นนารถหาวนั่งวิอ้อนว่ามันได้ไม่นารถหาวว่ามันได้เมียนเด็กเขาเจ็ดสับรำวิมีนกิดดิ่งฉันจะสบายอ้อยดังกี่อ้อยกับนัดอ้อยดังบาร์ตี้อ้อยใจยังอ้อยให้เต๋อยังดังดังอ้อยขึ้นให้เต๋อฉันจะสบายดับพรำใจหายหนึ่งใจยังอ้อยไอ้หนึ่งดังเลยดับใจสับพรำใจยังอ้อยตีนดับใจสับพรำรุมดับนุ่มเป็นบ้านอยู่ในตามรุมแดนอยู่ในกอตรอลจุกี่อ้อยใจยังไอ้เต๋อไม่ก็นั่งรองเรื่องไอ้หนึ่งตีนอันนั้นน่าห้าวอันนั้นยังเรียนเราจังจงมาตะครูนายซะผมมันเมนเมียนเนี่ยตาเท้าเต็นนั่งเต้าอ่ะน่ากึมเต้ายังโรคจังยังก้มชื่อเกยยังก้มชื่อเกยได้อับอันเกิดอ่ะเจ็ดสบายก็ไอ้ใจใจใหญ่อเมริกก็ใจใหญ่ก็ใจจังออกเนี่ยหายเราเจ็ดสิบรัมเราแอบแปรตามพรมแดนเด็ดให้ตามหมดด่ากุมเนียบจ่อจ่าจ่อจ่าหมดอ้อยทุ่นเจ้อ้อยทุ่นเจ้าเพื่อมาตะการปุจิเนี่ยโกนกรมเองจังเกี่ยอ้อยเจ้งพรมเจ้งเนี่ยนารูเรื่องซ้ำตั้งไปสามสับเมษาเจ็ดสับรัมรมดอยูนขังตะโบงเคลียไอ้บ้านนะรมดอรวยนั่งยูนนาวหนึ่งรีบไวมอกัมพูชีเพลียมเพลียมไปสมานานาวหนึ่งรีบหายกับเทนมอไอโจลมอบตั้งไว้ด้วยแต่สังไงยังไงประการน้อเมนนายน่าสุดหนักไงไม่เจอมเจอมไหมกี่อ้อยเจงอยู่ได้ไหมก็มันเจงให้คนไอ้อัดคอได้หน่อยอันนั้นน่าหาวหนึ่งอันนั้นอันนั้นก็ไม่อันนั้นปลดสำหรับออกประมาณเรียนเนี่ยอันนั้นหน่ออ่ะสามศพไม่ซาจะจะปรามรู้ใส่แล้วเวไงมวยอุสุพีไอ้น้องโจลดาตันตีมวยใครปรามไปโมปราวหรออันนั้นพอสำหรับขมายอภิมานเรียนเนี่ยให้อะไรเงาะอันนั้นได้ยังเราอ่อยเคยเวียนมันเม่นอันนาหรอกอันนั้นมันเม่นเปียกอันนั้นโดยที่เนี่ยเตอร์ปราสาโลกบ้านปราสาทปิงตูกบ้านมวยตั้งปีนั้นปรามวยนากบ้านอันนั้นมันเม่นอันนั้นเปียในกี่อันกรุ๊ปเดียวกันจดแดนในสอบไงปิงทะเลสาบนั่งนาทาวนั่งหน่อสู้ขโมยดีสู้เคยเนี่ยคุณซานไอ้เฉลยนะเมียนจุลประมาณดาวมรดกหาวยูนเจ็ดสับปรมปีให้ดาวละใครประมวยเจ็ดสับผมไว้ปานต่อดาวสกุลเมื่อรถปีตรังนาต่อดาวตรังนาคุณซานไอ้ทาเมื่อยี่ได้จนตะไกเองรู้เนี่ยอัดชื่อกมชื่อเนี่ยนาทารัตหาวยวนอ่อยสะเกะหอกเตะคือเกะปลาเปี่ยนี่เกะหาวท้าบัดบังอำเภอเฉลียนเปลี่ยนคือยวนบัดเต้าปลาระบีบนึ่งดำใบกมอ้อยอันตรายเชียดเมื่อเคยทายวนเฉลียนเปลี่ยนขมายอ้อยเคยทาขมายรัตหาวยวนบ้านเกะมอหนึ่งให้เล่นกับกระปรอกซะนั่นนั่นแต่เชื่อเบาจะบังคณีตังไปเจ็ดสปรัมมอร์โฮดดอลเมียนโรดดอลจอร์โฮดดอลปรมเพียงจมุยเลียวโปรมให้บันบักหยุดเนกาไวตรงตรีทอมเจ็ดสปรัมปีมาเลยขมายโรดดอลเมียนปมุยเมกราเจ็ดสปรัมใบนั่นจนนั่นแต่เชื่อท่ารถตะเฮา
ปีธนูเตเนาะจันเราท่าจันสู่ท่าหาวมนโจลโจลมนหาวคือโจลมนหาวโดยเฉพาะคนแสนบัดปัดอับเต่ากรมเกาะขมิ้งรับเฮยคนแสนไอ้ทุบแนวไพรมาคีดังเดสมาตรังให้เกย์พร้อมปริงปารีก็ท่าดอยสมาตรังในเย่ดอยสมาตรังทวีดอยสมาตรังแต่เมื่อเกย์พร้อมปริงปารีไปเนี่ยอัดจอลสมาตรังเต้ไพรมาคีก็อัดจอลสมาตรังได้ยังก็มันจะไปได้ป่ะไอ้เองน่ะบันจุลปีดำประมาณตั้งดับดำจุลอะไรจุลหนึ่งจุลจะทำกบฏเกียรติได้ออกคำสู้แหละคนแสดงก็มันเกิดทำเมียนแต่เองฐานะชโลปเต้ฐานะชโลปเต้ก็มันคลั่งสังคมกึ่มหนูมีหน้าตาเต้คือตบยุนมองคนไหนเนี่ยเราก็แจ้งเราสึงใจยังคืนรองครัวตลอดหดหนึ่งโอเคอะไรอย่างดังนั้นนะจังท่าปันสวรรค์ท่าเขาอัดจืออัดจืออัดเปิดฮอติปรัมติปรัมท่าฮอนเซนรถท่าเขายุนใครมีธนาจะสมบัยรถท่าอัดเปิดเต็มหุ่นสันไอเต่าขนมเนียมไอเนี่ยน้าปลาไอเต่าเนี่ยน้าจัดตังหุ่นสันไอเต่าหาวนึกขนมเนียมหุ่นสันไอจิตไอได้ฉลองปีปฏิเตมุ้ยให้เต่าปฏิเตมุ้ยให้ตาหาวบานมอนึงตบมอรบแซนมอรสรบกรอมอไอนึงหุ่นสันไอเต่าหาวอย่างไม่ขนมเนียมไอได้แต่หาวยูนได้ยูนโปรมอหรอกนั่งกันมาก็มก็ห่อชมก็ห่อเต้าไอ้ก็ห่อเกดังแต่ก็ห่ออันยังเขมรประกายดิยูนมอนต์ไปตะครุนในยูนเมียนมหัยจิตาเชียนเปียนเวียตีเล็บตึกใดกันกับกัมพูชีประไลปุยสักขมัยคนแสดงแต่หาวน้ำอันยิงเกทำไมเป็นสวรรค์แต่ตาหาวนั่งเย่เย่จมูกยุ่นทำไมไอ้เกย์คลาไอ้เกย์จูนมาเลิกเป็นตบไปย่องจังไงบานเย่จังไงเนี่ยแย่ไอ้ดังไอ้รำดักคนผมปีแม่กระไรแบบแจ๊สพนังไอ้โมบิคลุนไอ้มันได้บานรำดักไอ้ซะฮะไอ้ตังท่าไอ้เนี่ยเลิกตบดักตึกดาวไฟปอลนุ่มเมียนระบอไปนาปอลนุ่มไอ้กูสมัครเมื่อแปนสวรรค์สมัครเมื่อฮุนเซนไอ้กูตึกมัดไพรจมูกยุนมาแล้วไอ้กูรัตสมเกมาเพลิดบานเตือบเรือบแซนโน่ให้สุดอุดไอเนี่ยไฟปอลบ่ไฟปอลไม่จำตาเฮาเกไอ้ครูนไอ้ไหวเฮาเก้ให้ทักครูนไอ้เนี่ยไหวไอ้กูตลอดตะเล่นแจ้ลูกบันเด็ดอัศลาหยับเหม็นกบุญอันนี้ก้มเจงจีดเพราะเขียมดังกิจกรานังเขียมอัดอ้อยคนใส่ไอ้ก็หักถุงเปียงบานเนี่ยก็หักคะแนนไอ้ประมาณกบาลจ้าๆนั่นก็หักเต้าหักเด้อเพราะได้ถึงเปียงกิโยลกาไปได้เกดังไฮดังพอลน่ะบัตรหาขนมเนียมจาระเกย์นั่งเต้าเนี่ยขโมยใส่ถ้วยจานะถ้าหาขนมเนียมจาระเกย์นั่งบันเต้าขนมเนียมกัมพูชีคืออัดเต้กรมท่าเองขมายรถถ้าหาอยู่ในนึงอัดเต้คือเต้าขนมเนียมจาระเกย์เมนประจาระเกย์เวทเวก้าบอมรอยจะวายวิ่งเวทเต้าแต่งจังให้การน้องใบก้าปลูกไม้ซอนให้ขมุยไอ้ขมุยดังมุยเด็ดแต่สับไรมากีเต้าแต่อมเย็ดขมายซอขมายซออ่ะปู่นี่ไอ้ปู่ซอเพิ่มนี่ไอ้เวทโดอะไรยังเตือนไว้ไอ้เวทเต้าขนมสมบกเรียรธาบิบาลเต้าขนมสมบกเรียรธาบิบาลเรียกระทาไปบ้านนี่เกี่ยวกับพบเจ้าเลี้ยเจ้าเลี้ยตัวหนุ่มเพียบไอ้นั่นต้องอ่ะเรียกระทาไปบ้านอัดเซลนี่
อันนั้นไอ้ยังดังต่อเนี่ยนะบางบางยังบังเกิดจิกรมต่อยังตัดตัดตัดต้องการตัดก็ขึ้นเนี่ยตัดนั่นน่ะตัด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 ตัวนั่นตัดโอเคจมูกจมูกเข้มปรับเข้มปรับเรื่องมวยเข้มเนื้อเข้มเนื้อสระแก้วบางโปรมันเนี่ยเกิดสลันเข้มมาเกิดเนี่ยครองกัดเนี่ยก็ใส่กัดเนี่ยเช่นเนี่ยดังกัดเนี่ยครองไอ้กัดคือถ้าพะฮะจะมีนกิสกาลันนี่แล้วก็สลับไปกัดฝึกการเอาพลุ่มปิงไอ้ปิดดาวมันนะในข้างครองไอ้กัดเช่กัดเช่นะในยี่ยี่เรื่องอ่ะซ้อนยี่ปีเรื่องพอไปนี่อาจจะทั่วถ้าบัตรเกิดปีนอาจจะทั่วก็มันพอบ้าเมื่อสภาวนะกูแก่มาปนน้อยนะอัตรางนั่งอัตรางเด็ดเด็ดเด้อยนะก็กูแก่ปนน้อยเกิดชั่วมอมสุพานเกิดชั่วมอมสุพานเราเราสระแก้วคนที่ปุ๊กเกิดการรงปุ่มไอ้รู้ให้เกิดประเทศรงปุ่มสระแก้วไงเราเต้าข่ายต่างก็รงปุ่มติดเกิดในปุ่นสภาวจริญให้เกิดตัวเซ่นะเข้มคล้ายได้เกิดตัวเซ่หมอโดยใจกัดเส้นสะเพาอ่ะกัดเส้นตกทมจังอ่ะยังเมียนคุณเนี่ยบุญดอกเนี่ยบุญปรามเนี่ยกุยมาจุ่มวิ่งจ้อก้มตะก้มตะกะกระตกยังจ้องยีไอยีจ้อยีปะไก่คุณเนี่ยกัดเส้นกันนะยังก้นกันนะกัดเส้นกันนะกัดเส้นสะเพาเรื่องทีนะไอสะเพาเรื่องก็กัดเส้นโยตมรองไงเรื่องไอ้ก็ได้พลึงอัดใส่เรื่องนั้นก็ได้ยังยีคุณเนี่ยจ้อยังปะไก่คุณเนี่ยจ้อกัดยีกัดเส้นแต่สะเพาเกิดนั่งก็จะเสียแต่การเสียอันเป็นอันเป็นทางรองคานนี่เดียวอันนั้นโอเคไอ้ดาบใบขี้เนี่ยตะนอข่าวดังบัดจํารมสาแก้วที่2ទៅตะนอข่าวดังข่าวดังទៅก็เกิดบ้านมีชื่อมุมมนมาให้ខ្ញុំក៏មកក្រោយបែកយើងបែកគ្នាហ្នឹងហើយរៀបចំគ្នាទៅរៀបទៅដល់ធ្វើកើតធ្វើកើតធ្វើកើតรีบขึ้นเนี่ยเต่ารีบขึ้นเนี่ยเต่าดาวเกิดก็มาดาวอเมริกมันเนาะดาวอเมริกจะให้เข้มก็มาดาวอเมริกกรอยให้ดาวเออมันอ่อนได้เท่าเต่าตัวน้ำได้เท่าเต่าดาวเข้มก็มาดาวโลเวลนี่เต่าก็จะเซ่ปฏิบัติแคมระนกโกนังเนาะให้ก็เขยมดักชมวกเขยมเสียงสะอาดระโทเสียงสะอาดระโทอย่างนั้นให้เกิดดังตะเขยมเสียสะเพานั้นดังตะเขยมเสียประตบัดไอ้เกิดนำขึ้นเกิดเกิดในวันไหนในกะลีเนาะเกิดในที่กลางวันไหนไปแล้วก็สลับไปสลับอยู่ไปหลับตั้งมนเก่าผมบูนเตี้ยหลับอยู่ไปเกิดเคยเขยมเสียสะเพานั้นเกิดแคมระนกโกนั้นประตบัดนั้นให้เคยเขยมดักชมวกเสียงสะอากระโถกัดปังกัดสะเพามวยกันเนาะกัดเสกัดน้ำกัดน้ำในไรประบ้านกัดเสสะเพามวยเตียดวัดหนักกรรมให้ตัวเสให้เอามาเขยมให้กระดักกรมแคมระอากระโถกรมแคมระอากระโถกับกรมกันเขยมในเสียงสะอากระโถกระดักกรมแคมระอากระโถมนุ่มมองโอเคเรื่องเครียดเรื่องตุ้มเปียงเรื่องตุ้มเปียงធ្វើពីតំពាំងធ្វើទៅធ្វើទៅកុំកុំខ្លាចខុសអូខេឥឡូវយើងដល់មិញអំពីរឿងថាហ៊ុនសែនទៅហៅអីអត់ទេហ៊ុនសែនឈប់ណាឈប់អួតទៅហ៊ុនសែនឯងនិយាយរឿងមជ្ឈលវាត្រូវហើយតែត្រូវថែមមកច្បាស់មជ្ឈលនឹងហ៊ុនសែនឯងបានពីណាមជ្ឈលមជ្ឈលយ៉ាងម៉េចមជ្ឈលចាក់ថ្នាំធម្មតាឬក៏មជ្ឈលវិទ្យាសាស្ត្ររាប់ឲ្យច្បាស់ខ្ញុំអត់បានឃើញអត់បានឃើញអារឿងហ្នឹងបើខ្ញុំឃើញខ្ញុំអាចថាបាន
นจุลสรังหรือจุลวิทยาศาสตร์ปีพรุ่งเนี่ยไพรมากีจำนวนนู้ปราจุลปีแบบมวยแบบจุลสรังหรือจุลจักรนำจุลบ่มนำจักรนองหรือจุลแบบเทียดจุลหาจุลวิทยาศาสตร์เข็มพลิกใจคนเข็มปรับได้จุลอัตนามนะกี่ปรับไว้ผมเข็มพลิกแต่อังเลนะจุโกนกิทกาคันหนึ่งเมนกิซูตาตรัตัวปีปวนครึ่งอ๋อเจ็ดสุดพอดมประมาณกระเป๋าได้อัดเยี่ยจกระเป๋ากาเตปีพรัวตะเต๋อไปดักตะบานดักหางเลื้อบดักบานดักหางเลื้ออักหางกร้อมก็ดักไอ้เสียงยังมองอัดจานยังจานมาโรยเนี่ยมาดองนั่นนะบกระเป๋าคลาไปท้องไปไอ้ดักบานไอ้ดักบานปนแต่มันมากระเป๋าเตะมันมากระเป๋าเตะมากระเป๋าอัดดักออกเตะให้ก็อมก็อัดบานปราบบานอมก็เนี่ยกอดนอนนุ่งเฮยอมก็ดังจะมาเฮยปนแต่บานเริ่มทำกระเป๋าประมาณนะเพราะกระเป๋ามวยมวยม้อวิ่งอัดดักตามมามุกเตะดักไอ้นักขังขนมโดยได้นักขังขนมรึงก้อนนักขังขนมได้กินสำหรับประโจตขนมอ่ะคลุบวิ่งบานน้องกินดักขนมเต๋อให้อ่ะเลอนะเลออ่ะจนเลอผมพอดเนาะอันน้องกินดักลานเจนก็ดักเลอลานเลอหนึ่งได้ยังนะจะดักยังไงดูใช่ไหมวิ่งอัดประกอบเตะมันเป็นธรรมะกับปลาดักตาตรเตอร์มอตองมาดองเตะอัดเตะเบลีย์ดักเลียนะก็ได้เปิดยมวังรินได้ปะใส่จำกรงสังกัดเปิดอ๋อสกัดก็ได้ได้ไงเนี่ยมอมสะพานก็สลายยมนะก็ประกาศจะเซนนะให้เราเคยยมยมดะเสียงสะอากระโทยังเต้เกิดก็จะเซสะเพอกันพยายามอ่อยยมให้ยมก็จุดจบสายบอกเกิดนะเว็บไซต์กระสุกกรมแคมระอักระโทนี่ย่าทั่วแต่คุยตุเบียงทั่วแต่ทั่วภายในอสอซะปรอซอยังดนดาบไปบางคุยทั่วกรมหนึ่งบ้านภายในหนึ่งบ้านนะอ้อยเมียนเนี่ยรีบจำไซต์จำตับไซต์ตามเฟซบุ๊กนั่นเถอะให้บ้านกรุ๊ปจราจรมาตะพัวอ้อยมุกยมมาตะพัวอ้อยมุกยมให้ยมจำรีบจำใจจะเพิ่มมือทิศดักตะกรงหนึ่งยังได้รอบาดไหนให้พิเศษนะอากราวิรุธตรัตเตอร์นั่งตรัตเตอร์ยูโกสลาฟอะไรตรัตเตอร์กุเรตรัตเตอร์กุเรเลเวนวานนั่งตรัตเตอร์กุเรบันปีกุเรให้ยูโกสลาฟีคลาโยโกสลาวีกลาไงมันเต้นกระเรดักโมจรันตระเตือนดักทายุตะอ้อยสวายโดนแก้วให้ดักเต้าให้ดักเต้าเหม็นปนัดดังกิตโยตุกินานานุกอดปราสดายแล้วโอเคแล้วยังต่อเตี๋ยยังต่อตัวติดอัมพีเรื่องท่าหุ่นแซนไอ้นั่นนะหุ่นแซนรถเฮาไอ้ชกเต้ายูนไว้ขมายเปลี่ยนเปลี่ยนขมายตั้งปี75คือเดิมค่ายอุสภีปันตัวปียูนปันจบสังเกตมขังเจิงขังตุบงในไง30ค่ายเมษาชั้น75แล้วสู้มูอิสันฮุนเซนไอ้ชลาอินติกเมื่อบ่ฮุนเซนไอ้บุกรันบ่ชลาอ้อยซ้ำบ่ครูนไอ้วิจารเกย์เบียนเนี่ยเนี่ยแต่ฮาวยูนบานดอดเรือบเซนนะฮุนเซนไอ้ดังเรื่องจราจรหนึ่งไอ้แล้วขยมสู้ฮุนเซนไอ้มวยสมสู่ขยมสมสู่เมนจังสู้ดิขยมสมสู่โดยสมอโปรขยมจังดังเรื่องนึงนะจังดังเมนยูนขังเจิงขังตะบงปิดดามเลยมุนชามฮาสบายนะวิอัดเมียนเตวิอัดเมียนยูนขังเจิงยูนขังตะบงเต
สมบัยเสียหนุโยแพนตีต่อด้านองการสหประชาชาติก่ออัดเมียนเปียทากไม้กรอมได้เมียนแต่เวียดนามขังตะบงเมียนแต่เวียดนามขังตะบงอามุนชามฮาไปอย่าเป็นปรังเนื้อนวัดเมียนเวียดนามขังเจิงเวียดนามขังตะบงเตะวิอัดเตะดาวเจงเต้าสับตะเกิดสับตะลือทำเมียนเวียดนามขังเจิงเวียดนามขังตะบงหาพร้อมไว้ขี้เปล่าไว้ขี้เปล่าให้ไว้ขี้ยุ่นขังเจิงยุ่นขังตะบงไว้ขี้ตั้งไปหาพร้อมมันต้องไว้เรื่องไอ้ตีโรตันนังพอมือเต้าไว้ขี้เรื่องไอ้ยุ่นขังเจิงยุ่นขังตะบงได้ชั่วขี้นะได้ไว้ขี้ให้รุ่นใหญ่จนพีกลุ่นยืนโจสกแม่รถดอลตะเลซาบอไอ้โหหายนั่งตายืนชโลคเนียนึงเรื่องไอ้ได้ยืนขังเจิงยืนขังตะบงชโลคเนียนึงชโลเรื่องไอ้อันนั้นตีมวยให้ไว้ตั้งไปหาปรามอหาปรามออัดจบดอลเปิลดอลปรปีเมษาเจ็ดสิบปรามขมายจบดอลใบไงกรอยมอคือไงสามสิบเมษาเจ็ดสิบปรามยืนจบได้โรคตบจมน้อยหนึ่งติ๊กมือตั้งปีหาปรามมอกไม่เกิดว่าอัดจอบดอลขมายจอบสลับแต่ยูนจอบแดสมชายแต่นั่งอ่อยเมียนแฮดพอลละมุมสลับบานอ่อยขึ้นสลับบานพอมือให้ดอลจอบให้เราเรื่องมาขมายติดจอบให้บอกกูน่าท่าก่อสร้างประเทศไอ้เด้อเราเรื่องมาขมายติดอันใดกิดเด้งกบาลเจงตั้งปีเจ็ดสบายหายนั่งอัดปรมเจงติดนักเก็ตก็เก็ตก็ก็ตรอลไอ้เมียนเรื่องนก็ตรอลไอ้ที่เวลาไม่กันหนึ่งหรอคุณสันไอ้แค่ว่าไอ้เหมือนนำไหมนี่มันเต้าเต็มเออบะเยิงบะคลังขมาจับดับปีเมษาเจ็ดสิบรัมดับดับไปไงกรอยมอจบได้จบไปมนมอไม่ก็มันจบไปเรื่องไอ้บ้านจีบมันจบออกบ้านเนาะถ้าตอนนั้นละสามสิบมีสามเจ็ดสิบรัมขมารมดอกบานแต่ดอกใบไงเนาะจบบานได้จบเพียมได้ชายที่มือนึกบัตรกระดับเบอร์บัตรยังอุปแก่แต่เฮาอยู่นู้นก้องตัดดังในเรื่องอะไรหนึ่งปุ่นเยี่ยมสนอมชายเธอดอสไลอ้อยพอดก้มอ้อยเต้าหนึ่งเปียอมนูนเจียธาอมนูนเจียธาเนจิตคางยืงอัดจังอ้อยยืงบานศกจำรานเตยชายเต้าชายไม่ก้มอ้อยจำเปียเกิดประหยัดเกิดธาเต้าหยัดเกิดธาเต้าหรือตาเรื่องมันจะจบตาเรื่องพรมแดนหมดตัวมันสลดไม่ไงได้เนื้อตามันจะจบก็ตบันซอแบบก็ไอ้น่าตะปีอย่างเงี้ยอุดไอ้เนี่ยเราได้กองชโลบซอนั่งวิ่งมันโจลดีตั้งปีเมษาเจ็ดสิบรัมโอเคแล้วต่อติดตีประมุ่ยท่ากองทัพกัมพูชีไปเจี๊ยท่ากองทัพกัมพูชีไปเจี๊ยตัวปฏายเจี๊ยอดเตรียมประชังรัฐาภิบาลอันนี้นี่ยี่อันปีกรอยทั้งไงปรำปีเมกราชนำเจ็ดสิบผมบูนนั่งไงยังดังต่างอันนี้ถ้ากองทัพกัมพูชีไปเจียตะปไตหรือก็รัฐบาลกัมพูชีไปเจียตะปไตเจงปีพรุ่งปิงอันนี้ยังดังเลยยังตะตูลทำเจงเมนให้ดาวเจงเมนนั่งเก็บปลาเปียจำไหมเก็บปลาเปียกองทัพรัฐบาลกัมพูชีไปเจียตะปไตนั่งเจ็บปูอดเตี้ยมให้ดาวไวตะวิ้งไวรัฐบาลเคยได้คำสำรับจะบับไหมคำผมป้องครูนเองได้เจียยองซ้อนนั่งทั่วครูนเองเจียรัฐบาลสลบฉบับคือถ้าคำปราเปียสลบฉบับนั่งสำรับฉบับตั้งปีเอ่ยมองเวทีเจียท่าปู่กัมพูชีปีเจียตะปไต่ปีปู่อดเตี้ยมเวทีจีครูนเองยองนั่งจีรัฐบาลตะวินเวทีลบเทียนตั้งเป็นกัมพูชีปีเจียตะปไต่เหม็นอดเตี้ยมเต้เกจีรัฐบาลเกจังปีพรุ่งปิงเมนแต่เก่าไอ้นอองกาสหประชาชาติเมนเจงยินนะกัมพูชีประชาธิปไตยนอแต่การอาสนะนอองกาสหประชาชาติดอดได้เลยนะวิกฤตเจงโดยซาสังเครียม
ดาเรื่องไอ้เรื่องไอ้อันเก่งเป็นคอไอ้อติฮาทาสระภูมิเพลิงแช่ไอ้ได้เยอะมันร่วนโอปมาเพลิงแช่ประเทียงมันจ่าประเทียงมันร่วนมันเอาแช่ทั้งทั่วมันได้ดิแกเอาเรียกจะไพ่โดยสั่งจังโดยสั่งนักของวัดจังห้ามสั่งเต้าแต่นักของวัดโจลภาษาโจลภาษาเต้าแต่นักของวัดมันเต้าเจงปีวัดกล่าวมาติดนั่งอัดบานเดอร์โดนนักของภาษาอัดอ้อยเจงกล่าวปีวัดเดอร์ก็ม้อยได้ภาษาโอเคอันนั้นวินัยเจ้าเจ้าแสดงออกประมาณทวัดนั่งเพลิงวุ่นเฉยมันร่วนวินัยนะวินัยนะคลังเกียงเพลิงแฉวัดนู่มันร่วนเอาโดยจะใครอ่ะแกเอาเรียกจะไพ่วัดเมียนโตเตวัดไอ้ภาษาเตประวัติอเมียนไพ่สระอเมียนไพ่สระอเมียนตูรุพักสระอเมียนกรัวสันมันร่วนปัญหาเพียบสระจะบ้ำเน่าแต่ไอ้แปลตะเกียอันนี้มันจะสอบฉบับอุตเจอเตรียมอาปุโจอายองอุตเจรัฐาภิบาลด้วยใช่ไหมชอบเลงสนิทหนึ่งเต้ากรมดานนโยบายสอบฉบับอัดสอบเตะกรมเพียเยี่ยมสำรับฉบับอุตเตรียมแปลทับปุรึงกบาลกรมรึงกบาลมันปรมสนับรัฐาภิบาลอันนั้นแกอุตเตรียมผู้รัฐบาลกัมพูชาประชาธิปไตยคลุนเองไงอุตเตรียมใส่มีนอายองเวอุตเตรียมมู้อาผู้นึงกบาลน่ะนึงเวสำรับขมายนึงให้เวการมุ่นเวมันเตินเกิดอายองเวทวยชาติกิจเวทวยขมายซออาผู้นึงเวอุตเตรียมอานึงเองผู้เวรัฐหาวยุนเองนึงอานึงอุตเตรียมเวอัดสนับเป็นกบรัฐบาลเตเวสนับไอ้กราวเนาะกบาลยูนคลุนเข้ามาอันนึงอดเตรียมอยุลเปียอดเตรียมได้อดเมียนจีเจียดก็แกหาได้อดเตรียมบานได้โดยบอกจ่าไออดเมียนจีเจียดไอได้เขาได้ว่าฮัลได้ไอว่าไอ้นะอันนี้เขาได้อดเตรียมอยุลเปียอดเตรียมก็เจ็ดแต่เปล่าแต่ปีที่เปียคนแสดงตามเป็นเต้นยูนเชียนเปียนแต่ยูนมอรงดอสบัดมนุษย์ไอ้เหล่ายกข้อจิตเรายกขมาวจิตสอแต่ไงชาติข้อยัดแกงขมาจะไงแต่ไงชาติตกอยู่ไอ้ตีประปีอัมพีปัญหา EBA ปัญหา EBA ข้างเอรบดำเร็วอ้อยรัฐบาลหรือก็เรียกรัฐบาลอายองหุ่นแสนทวนนิทวนนุโดยจะท่าอ่อยสั่งไปเจียทปไตยอ่อยสตาไปเจียทปไตยหรือขมิบบุญปรามจำนวนนั้นดังใส่คล้ายดังใส่คล้ายโดยจะท่าอ่อยดอกเล่งกำสุขาพองหรือก็สตาไปเจียทปไตยลังวิ่งอ่อยกรุบสิทธิ์มนุไอ้ยังนะโหแห่ยังนะกินมีคอกี้คอมวยคอปีคอใบคอบุญอะไรยังเติมให้สมนุสุธาตาคนแสนทัวตามไหมบ่อัดทัวตามเก็บดอก EBA แล้วจิตดอกไงอ่ะดอกปีแค่ใบอ่ะอย่างดังนั้นนะบ่ทัวตามอันนั้นเก็บอ้อยไอ้ยังยิ่งสุดสับบ่อัดทัวตามเก็บอัดอ้อยยังยังจ่อยังกลุ่มเนียบหนึ่งกาเก็บสังกัดปีอุรบหนึ่งสุธาคนแสนทัวตามดิขย่มฉลายบานแต่มันเมนขนองเนียมเนี่ยนมเปียไอเต้ขย่มฉลายตามจารันสังเกียมอายองฉลายตามระบีบหนึ่งฉลายตามระบีบสังเกียมข้างเอรบดักกุมเนียบบดักกุมเนียบดอยคลุนเองอันนั้นประหัลเจียไอ้เทวตามบานอันนั้นประสนาเจดตามพวกท่าแต่โจลทองสหกุมรบหรือก็เตะตรง EBA ไอ้เกษียณจุ่มคเนกเกมียนเล็กคันบอกเกย์เกมียนเล็กคันบอกเกย์ไอ้ยังประสนาเจรบนู่ดักกลุ่มเนียบปรับคุณแสนทวนเจ็ดทวนเจ้า
บอร์อาลุซาโน่วิจัยปีเอรอบคลุนไอเติลโดยตรังชายท่าประเฮลเจฮุนเซนไอถอยบานกับปนแต่บากลุ่มเนียบโน่ทเวลังโดยซาเมียนเนนาเตอร์พร้อมติจีเอรอบออยทานจ่อออยถอยจ่ออ้อยปราบฮุนเซนถอยจ่อเติร์ถอยจ่อเติร์บาฮุนซานดังท่าสมได้นี่เชียสมได้ระบาดเนี่ยเซ็งฮุนซานอัดฟูตามดิเกออัดฟูตามกูสัตรูระบาดเกติในเชียรูบีบสังเครียมสังเครียมเกมันได้เดาตามกันตุยกูประชังระบาดเกติตัวใบเชียนเนี่ยนกเมียนกุมนิดละอ้อก็เกออัดฟูตามได้แต่ฟูตามมันนั่งเมียนอมนวดแล้วไงได้อูดแล้วไงก็มาอังก็มาเองเยอะๆในกิสก์จัดอัดเฟอร์นี่เกี่ยวบีบทัวร์สังเกตมันจะมาทำบาสนาจีกุมเนียบนู่วิจัยปีเนี่ยนาบเซนจีบิเซ่บ่าวิจัยปีไดฮุนเซนจัดตุกเกียสตรูพองนู่ริบต่ออ่ะโปรเกมันได้ดาวตามกุมเน็ตสตรูเตเกศกจัดใจได้สตรูปราเกศกจัดบอกสตรูปรานี่เชื่อกลุ่มนัดจะบังไอ้ขโมยดังบังขโมยไงกรอยไงกรอยทวีจีเนี่ยจะบังตรูรึจำน้อยล้อจำน้อยจะกรอเกมันได้ได้ตามกลุ่มนัดสตรูเลยเกศกจัดเตียงสตรูมาปราเชี่ยเชียงได้ตามกลุ่มนัดสตรูมาแก่เกมันได้ได้ตามเลยตัวไปกับนึกล้อมไปกับตาไหมโปรไปคุยเครดิตตาไหมน้องดาวบานเจ็ดดาวอูดก้มก้มระยองไงยองนี่กับนึกยองไงยองทั่วเจยองบานทั่วเจคุณเซนไปจังห้อยอยู่นะกับนึกนั่งกี่อัดจังบานเดย์โปรกี่ดังกี่ดังจังกี่อัดทั่วตามเดย์อัดทั่วตามเดย์ได้จ้อคุณเซนคาดอ่ะบัสนาเจคุณเซนอัดทั่วตามให้เออรบกี่ดอกคุณแซนปราบให้แต่ถ้าวิอัดปะคุณแซนเต้เท่าวิอัดปะคุณแซนเต้คุณแซนอัดควาลเต้ไปเรื่องประชาชนขมายสลับวิบรกันหน้าปะซีพีพีปิดดาวมอนึงเก็บประกาศดำใบสำหรับขมายโดยเฉพาะขมายสลับคุณแซนจะเผยวิอัดปะคุณแซนเต้เอาประมาณถ้าเกิดดอกอีบีเอให้เกิดจะออยตัวยูนจะนั่งคุณแซนได้แล้วเถอะยูนจะวายคุณแซนเถอะโดยเฉพาะวิธีนั้นจะนั่งยูนเถอะดอกไปขมายต่อไอ้ยุ่นต้องมันไหนมันจะหนับดูเช่นคนแซนตะควาไหลอย่างดูเช่นขนองกาได้ด่ากลุ่มเนียบได้ไอ้นั้นบางกลุ่มเนียบนู่นวิจัยปีสตรีระบาดคนแซนวิ่งคนแซนดังโยกาบานทำวิจัยปีสตรีเกอัดทวีตามเด็กนี่จีรบีบสังเครียมอันนี้อมปราบนี่ปราบบีบจับบังจะบังดอยวิธีนาก็ดอยนโยบายก็ดอยจะบังอาวุธก็ดอยเกมันได้ตามกลุ่มนิดสตรูดีใบกิดังทางสตรูนั้นวิเคราะห์ระบบนองทิศจับปัดหมดอมก็อัดเลยอมอัดตามดีตามคือจังไปดอยยังพวกจะบังคือจะบังโยชเนียจะบังโยชเนียโยจังยังนโยบายยังโยที่กรุบวิไซจะบังจังกี้จะบังทุกอีจะบังตามดาตามกันตุยสตรีตามเถอะไอ้ยังอายุลอายุจังนะนิติปรมปีให้อเปียธาสนาปเจตปไตยดูรุมเล่ปเจตปไตยมันเต้าปราเตกอมท้าหุ่นแซนรุมเล่ลัทธิปเจตปไตยอัตเตหุ่นแซนอัตรุมเล่ลัทธิเตหุ่นแซนรุมเล่กันนะปะกันนักปะมันเป็นลัทธิเตอไอสเกิลปี้ไอจ้าบ้าก้มบันล้อมก้มบันล้อมแต่ยี่ยังคือมันการเจอคนแซนได้บันยี่ยี่เจ็บปลาปี้เจ็บปลาปี้คนแซนรำเลยปะเมนนี่ปะเมนไอคุณก็สวากุมเทียนคุณปราบคนแซนเทียนคุณสวากุมเทียนแต่คนแซนเต้ารำเลยกันนักปะCPP ได้ไอ้เล่าเข้มรุมเลี้ยให้รุมเลี้ยหรือมันรุมเลี้ย
วียรอลีหรือมันรอลีอันน้องจะรื้อมวยแต่ขย่มรุมลีไปให้อัดเมียนกันนะปะ CPP เตะรุมฮุนเซนรุมลีสีอนอพีบ้านเนี่ยน่ากรุมลี CPP บ้านได้ลีบ้านโดยจะขี้เนี่ยนะ CPP หรือกวนระบอบเวียยูเนี่ยปังเกิดไก่ปรุงเปลี่ยนปารีห้ามอัดออยระบอบจ้าเวิลโมวิ่งเรื่องไอ้รุมลีมันบ้านดูเจ๊อัดต้องออกนี่เราอัดต้องออกนี่อัดยีรึงปะอัดเมียนคนแสนก็ชอบปราบเปียซีพีพีนั่นแหละปรบปะนั่งเต้าแต่รุ่นเลี้ยนักน้องสเปียเต้าเมียนเปียหุปะบารมีมวยน่ะสั่งแต่มวยไอ้กับปะอับไอ้กับปะเต้าแต่รุ่นเลี้ยโปรดเวียข้อจับโดยเฉพาะสมาคมได้รุ่นเลี้ยซีแอนด์ออฟพีให้เข้มก็รุ่นเลี้ยซีพีพีได้นามมันรุ่นเลี้ยรุ่นเลี้ยเองมวย Facebook นี่รุมเลี้ยตามกิตติยศมันรุมเลี้ยตามกลุ่มนัดเข้มได้รุมเลี้ยตามกิตติยศรุมเลี้ยตามฉบับเก่งปรุงปริงไปให้บัสคนแสดงไอ้นั่นติเจวิมินไอ้พลายโดยยูนไปเจ็ดสบายก็ไอ้เต้าไอ้นั่นกลายเราเจ็ดสปรามเราก็รื่นเราไงวิมินไอ้พลายวิจารณ์จ่อเชียนเปลี่ยนเวทตาปนังวิอัดเจสระเก่งปรุงปริงวิอัดเจกรุบสิงเงยเวอัดเจกรุบไอ้เจเวทเทอร์ตามดำเปิดกระบาลวัลเลยนั่งไงหนึ่งโยเลยมันนั่งคุณแสนดูใช่ไหมพระอายองซอเข่งบับปิดจะจุยขมายห้ามมันอ้อยโยกนะปะได้เกิดมุนชนำปีปอนมาเผยมาบ้าชาวกนะปะถึงอ้ออัดอ้อยโยปะนากระดอยอ้อยแต่การมุนชนำปีปอนมาภัยให้โยกนักปะจังอ้อแต่บ้าเช่าสมามาตก็สมามาตจ่อปนแต่กนักปะนู้เมียนบรรทุกนโยบายสลบนังเกิดปรุงปริงไปบ่อัดสลบอัดอ้อยโยอัดอ้อยโยนอนลงคานประยงเต้ากาอันวัดเกิดปรุงปริงไปนี่เกียร์สมาร์ตได้เกิดปรุงปริงไปมันเป็นสมาร์ตได้กำหนดเสียงสักทีกิจพร้อมเพรียงไปเอาโยกแต่ขณะปะนาได้เมียนบรรทัดนโยบายสอบนั่งกิจพร้อมเพรียงไปอัดสอบอัดโยอัดสอบอัดโยให้บรรดาแต่โยอันนั้นโยธนากบฏเชียดมาลโฮเตลมาประกายเจโอเคต่อติดที่ประบายทาองการสหประชาชาติประกอบเก่าไอ้อ้อยขมายกระห้องอัดอัดเออัดเมียนขมายกระห้องเตะขมียนองการสหประชาชาติหน้าประกอบเก่าไอ้อ้อยแต่ขมายกระห้องปิงกาลนาเตะอัดเตะเก่าไอ้ในองการสหประชาชาติกิมเมนเดอร์ฮอยโดยกิจใจสรองบิเชนเตะอัดเตะอาเกลิคาที่เขาองการสหประชาชาติเม็ดดาสเปียเขาไอโยห้อยอ้อยนี่นี่อ้อยนี่โน้ตีอัดตีกรมเย็บเรียบร้อยกรมเย็บเรียบร้อยเขาไอกัมพูชีมาจากเขาไอกัมพูชีเมียนตะปีรูปตีใส่ฮารุมวยคือสมพรมวยมาตัวเป็นนี่แต่สอบฉบับในองค์การสหประชาชาติให้ปีมวยเต่ามวยสัตว์เมียนปีทีพเตสัตว์มาจ่าดำเต่าพเตอ้อยมาจ่าทำไมบ้านองค์การสหประชาชาติเกยโยลโปร่งมันเมนเจตองค์การสหประชาชาติเราหอยเกยหอยเองกรุบตะนงเตในองค์การสหประชาชาติอัดเมียนเก่าไอ้ขมายคอมเตอัดเมียนเตบ้ามันชื่อเต่าเมื่อเต่าต่อเมื่อใครมีเนี่ยฉันนำจัดเสบมวยไซฮานุปกวลอ้อยน่าปกวลอ้อยเนี่ยน่าให้อ้อยผู้ประเทศสาขาปะนูยอนั่งแต่ใช้เมื่อเธอสนมเรื่องอัตมาตนาเต้นนุไอซุ่มไปแต่สะเพอกระดาขย่อมชมพี่อ้อยองการสับเจี๊ยดนอกดะเล็กได้สุบุนอ่ะดูใช่ไหมก้มปลำขนองเรื่องหนึ่งขมิ้นองกาสหประชาชาตินะไอ้เก่าไอ้ตัวขมายหอมเต้ให้ก็ไปอดมิ้นขมายก็หอม
ตะตัวกับไอ้ได้คือฉันนำจัดสับประมุ่ยเสียนุพตีกับไอ้เนาองกาสหปฏิจิตเอาตัวคิวสมพรประเทศกันนะประเทศรัฐกัมพูชาประเทศตะปไตยตวงดิโมคราติกกัมพูชาให้ได้ตวงนู่นเอารหัสดอลกับสับมุ่ยสิ่งใหญ่เลยเกิดปรุงปริงปารีกรอมตวงหนึ่งดอลกับบีบานอุนตะจอตื้อตบวชนอดประกาศริจรัฐาภิบาลข้อฉบับนี้ดักตวงริจรัฐาภิบาลจอหนึ่งแต่ตรึงกึดไอ้เหม็นเต็นเกิดปรุงปริงปารีทเวอไออันวัดวันนี้อัดอันวัดเตะดอลอัดอันวัดเตะบานในถัดตวงหนึ่งน่ะดอดได้ตวงกัมพูชาไปเยือนตะปไตนู้นแต่นู้นดอดได้ตัวใบมันดอดก็ดอยแต่เจี๊ยคลำซาแบบนโยบายคือตวงนู้นนู้นแต่เมียนสปอร์ตเพียบดอดได้เพราะนายไอ้ลุยตวงเซ็งแต่ดอดข้อเกิดปรุงปริงไปริจรถทางไปบ้านสับไทยมันเมียนกัดปีเกิดปรุงปริงไปเตะบัดโดยเช่นนี้ตวงกัมพูชาไปเยือนตะปไตนู้นแต่โชว์ค้างมาจ้าดำนางอ้อยเจียดขมายเจนิกขนองเนียมเจียรัฐาภิบาลจมรสตรีเพียกีกัมพูชาปีเจตปไตยดูใช่กรมปลำปลอมขมิ้นตุ้งขมายก็หอมในองการสหปีเจตเต้ก้มในยี่ปีเจราตุจอดองการสหปีเจตถ้าอ้อยเก่าไอตะขมายก็หอมไม่อ่อนเต้กมประเดประเต้าสกอลอวัยข้อาวัยเต้าไอเจตปีมัดมาให้สกอลข้อสกอลเต้าบัสกอลแต่ค้างข้อเตรียนเตียนเตรียนเตียนเตรียนค้างเต้าพองดำใบไอคลุนไอเมียนต้นระยะเพียบก็มันจะตื้อเอาเจ็บมันน้อยตื้อละโอเคตีประบุนรับประปีเมษาเจ็ดสัปรัมทากองตัวปะเดวัดได้โจลเตอร์นึงคลาสโลดคลากายคลาสโลดคลากายแต่อามากรมนั้นโดยสโลดอากรมนามอกายอันนั้นขยมในเยื่อเรื่องนี้ขนมเนียมขยมเนื้อพนมเป็นไงตอบเป็นปีเมษาจะสับรำตั้งปีปรึกเราไม่บานจะเลือกกายเลือกสลดให้ขยมก็ตามสู้อาเปลนะอากายเนาะก็จะอาปูมองปีมองใบไงโอ้อานุกายกายเออไอ้บัญจงพายจะอาจังเมนปีพรุ่งดอลมองปีมองใบทั้งไงวีจะบกจะบอลให้อเมนเตนน้องมองผมบุญกับลาเต้เจ็บเพลากาคือปีพรึกดอลมองผมบุญกับลาได้คอยทุนดอดตวงนั้นสนมัทายกตีกรองบานนั้นนั้นตรึมมองผมบุญกับลาให้ปู่ได้โจลเต้าปีพรึกรถดอลมองผมบุญกับลานั้นเวคเมียนเนี่ยนากายเต้บางกี่ไก่เนี่ยกี่ไว้กับติ๊กบัตรให้ผมไปโน่ปัจจัยกี่อ้อยปูขังขนมไว้เรื่อไว้ไว้ปีขนมบัตรให้กี่ดอยซาไอ้กี่กาเปียกับมอญกับสลับยังเนี่ยได้โจลเตอร์ปีปรึกนึงเนี่ยเวคเมียนโลกนานามดนากายเต้คเนียรัวละพักตะโกรยพักไอ้บักลามไอ้นั่งไอ้อามุนตะโบเมียนคเนียประมาณคเนียบุญประมาณเนี่ยนึงตาเราเมื่อเราลาเปลกับปลาหอกดึงตื้อขนมกับลองนั่งบานเมียนบันเลยตะเจริญบานเมียนบันเลยตะเจริญให้อาเจริญนั่งสับปุ่นจุนใจเพื่อนนั่งกองโต๊ะโอเมตะเจริญประมาณมันเจริญตีให้เราตะเปลไทยเวียนไทยวิอาเมียนปุกไก่เมนอาเมียนปุกไก่เมนปั้นแต่อ้อยเมลอ้อยเมลปุกไก่หนึ่งวิเจงปีนาพวกขยมบ้านสังเกตมือกรอยกรอยมอเวียนเมียนเรื่องไพล
วิมีนเรื่องพลายพลายโดยเจียมีนมันเนี่ยนานต่อกันอ่ะตวงไอ้ขงเงะขงเงาะขงเงะขงเงาะนั่งอ่ะอันนั้นตวงนึงมองไปหน้าหนึ่งเหรอเนี่ยไปมากี้มันได้มีตวงนึงเต้อดามีนเต้ให้กรรมาภิบาลปฏิวัติสอกกรรมาภิบาลปฏิวัติแบบเสงโดยมันเนี่ยนู่อาดากวีกวีกับพลังอันนั้นสอกเวงมั้งเวียนเมียนมนุษย์บันล้อมเวียนเมียนกรมล้นนอลบันล้อมระหดอลบัดตึกพระวิจบอกจะบอลน่าไงนู่นู่มันนั่งเจนนาเจนในคลาเต้เวียนเมียนกรมบันล้อมจำในขยมขยมนู่มาดมสเปียนโดยจะว่ามาดมเปิดกาลแมทจำนักกวาลนั่งมากวาลนั่งอัดเมียนเต้ขมิลานามก็โมจิเงี้ยจิงางไอเต้อเมียนเต้เราจำสู้เก้อ่อยปรับจำกันแรงมาดมขังหน้าคลาคิตาหูเวียงจำดังเต้แต่ขังหน้าขังน้องขังน้องจำมันดังเต้ไปยังโน่ประปรมันได้แบบปลอมโดยมาเคยอย่าเรื่องตวงแข่งแง่กังเงาะจิเงี้ยจิงางงานน้องเมียนตวงปูเปรย์มากีนะปู่น้องแดงมีตวงนึงนะอันนั้นน้าบานตวงนึงมูเป็นนามอ๋อไปจังนะไปเป็นจังนะมีปลอมอะไรใหญ่จังดิฉันช่างมันจะทาละอ้อต่างอ้อยเจ๊ช่างทาวิอาจเมียนเม่นเพราะวิเมียนปู่ปลอมปีเพราะกรอยมอกิบตึกโดยซาเมียนปู่ปลอมไปให้เจ้าสับเนี่ยจำบังคีสุพรเอ้ยเซนุเอ้ยบาสันนาจิโจเต่าบังคีบตึกนึงกิบตึกปีไปไงอ่ะบัดตึกปีใบไงเพราะวิมีนกิโยกาบ้านทาเมียนปูปล้อมเมียนปูปล้อมให้ปูนึงปรองไวปรองไวยังให้บ้านเกดอลาเปกิจินลีมันด้วยใจปรึบอ้อถ้าปูนึกออกกำลังออกกำลังดอลออกกำลังถ้าพยแดงไงแต่เนี่ยเรื่องใดมันด้วยใจนึงมันเมียนอะเคราะห์ได้ไปไอ้กาปีบานจังเนี่ยบ่ปู่นุไวปราวมมาเด้งบประมาณเด้จังแล้วเชื่อขย่มอัดกันเจิงท่าสัตว์ละอ้อต่างอ้อเต้ขย่มชื่อท่าไอ้เมียนจังเมนปีพวกขย่มเคยมันขย่มเคยลูกทอดกรอยมอสเคยมันหนึ่งมันเนี่ยน้ำแต่กันอ่ะตวงนึงขย่มอ่ะตวงนึงตวงไอ้นับไปมากี่อ่ะได้เมียนเต้อ่ะได้เมียนตวงนึงเต้เจ้าปู่นุก็ตะกันตวงนึงไอ้จังไงงานยังไงน้องโอเคนี่ยังรู้อ่อยเคยจังไอ้เป็ดให้ตีดับค่ะมาป้อนผมบุญโดยจัดสรรมไงตีดับผมปีเมษาชนำจัดสรรมนั้นถ้ากองตัวได้โจลเตอร์นั้นผมบัดพุทธศาสนาเรื่องผมบัดพุทธศาสนาเรื่องศาสนานี่ตรึกกึดอ่อยเมนเทนก้มในยีตามเคยก็มียีตามเคยผู้ได้โจเตอร์พนมปิงมันบานเตอร์บำบัดพุทธศาสนาเตพุทธศาสนากาลโนดับพรำปีเมษาเจ็ดสิบพรำพุทธศาสนากาลโนเนื้อขนงกันชอบรัฐาภิบาลหล่นนอลหาท่าพุทธศาสนาเจียศาสนาระบารัดโดยสับไทยจังอ่ะโดยสับไทยจังอ่ะพุทธศาสนาเจียศาสนาระบารัดรัดเจรัดเจ้าศาสนาก็เจ้าได้โดยขณีงานนอกพุทธศาสนาเจียศาสนาระบารัดดรัดดักชอลศาสนาก็ดักชอลได้อันนี้อ่อยดังอัมพีกรธนาเรื่องศาสนาขมิ้นเนี่ยน่าเกจโจลเตอร์ผมบัดเต้คือเว็บบัดขลุ่นเองโดยสายรัฐบาลหล่นนอลบานจ้าเนื้อขนมรัฐธรรมนูญท้าพระพุทธศาสนาเกี่ยศาสนาระบอบรัฐระบอบรัฐรัฐสลับศาสนาก็สลับได้โดยโกนเนื้อขนมใจมาได้จังแต่มาได้สลับโกนก็สลับได้โดยเคลียโดยเช่นนี้ในยี่ปีศาสนาคือเรื่องลัทธิมุ่ยมันเม่นยีเรื่องสังเทศาสนาคือศาสนากรมจะลำขณีกรมจะลำขณีศาสนาขมิ้นเนี่ยน่าบำบัดบานเทบักขมายอัดพระนับเทศเราเตยกี่ประบานโดยลัทธิปเจตปไตยจังล
ลทธิปิจิตรปฏายหุ่นเซนอดบานรมลีเตหุ่นเซนก็รมลีลทธิหนึ่งอดบานได้พระพุทธประกาศรบกวนชนะไหมขมิ้นเนี่ยน่ารมลีลทธิหนึ่งบานเตโดยเฉพาะกรมท้าหุ่นเซนรมลีลทธิปิจิตรปฏายหุ่นเซนอดรมลีเตลทธิโน่รมลีกันอ่ะปะให้การเจตประมก็โดยขณีอันเมียนน่ารมลีลทธิศาสนาเตแต่ดูรัฐาภิบาลล้นนอลแต่รัฐาภิบาลล้นนอลเล็บพุทธศาสนาดักขนมปูดอกครุ่นไอ้สลับพุทธศาสนาระบอกครุ่นก็สลับได้เหมือนจังก็ใช่ไหมก้มกึศเรื่องธรรมดาพี่ปลัวเรื่องลัทธิมุ้ยวิเรื่องท่อมมันเป็นเรื่องตัวตายเจให้มุ้ยตีดมุ้ยตีดตีดับมุ้ยตีดับมุ้ยจะเนจุมลีพี่พนมปิงได้ตามเพลย์เต้าเคยเมียนมนุษย์สลับรนกรนเนลให้รุยร่มให้วัดว่าเตี้ยสมัยกับใบบักติกตีขมวยไอ้จูสเกรียมสเกรียมปรามชนะตั้งไปดับมันใบมีเนชนะเจ็ดซับวัดวากติกตีโดยซาเอโดยซาเอโรเรื่องแฮดออมเมนเทนโดยซาเอโดยซาที่เห็นล้วนนอลโยยวัดเวอร์ตีให้ดอลยังใบเปตีแบบนับป่าวัดไอ้สุตับโต้เฮ้ยอดโต้เต้สังเกียมเวงจังเวกติกจังเอาวัดคลาโนกติกกบาลฮอตเนี่ยโดยวัดมีนนะแค่บวงจามนกติกโดยซากบาลฮอตเนี่ยไปมาเกี่ยวมีกบาลเต้ให้ได้ใช้ต่ออันเจ็ดไอ้เรื่องเตี้ยใบบะเรื่องมโนสลาปุสังเกียมรุยโรมไม่ช่วยไว้ขี้เนาะมันต้องการตอบผมพี่เมซาเจตสปรัมนั่งส่งไปตะเปรกพนักงานให้ตอบผมมวยเมซานั่งดักเนี่ยมาปลาอยู่นั่งอ๋อปนับบ่าวเงาปีละเงี้ยจังปรึกลางผมเตือนรวยรอมได้อะรวยรอมนู้สลับไปมุนมุนเนาะอะปุ่มเหม็นต้องสลับดูตะเคียนยังไงจะบังเคียนนู้สลับต้องอ๋อตะคางกรุบตะคางยังไงคลาคือโยขมอยบานคลาคือโยบานเนาะไอ้ตุ๊บโตไอ้มันจะสลายไอ้บอสโรกุสังเกียมมันเงาะโกนกระตรอบก็เงาะโกนหน้าใจก็เงาะดูตะเคียนยังไงไอ้ตัวประตูเนี่ยนะประตูเนี่ยนะมันสลับตาข้างหน้านะสลับดูที่นี่เลยไอ้ยืบ่านี่ยังบ่าบ่าเอาคนป่วยโรคกาปัดขมวยตุ่มเปียงตรวจโรคเรื่องปัดเพราะอายุชีวิตกรรมปีนเอาไว้ใช่นะเอาไว้ใช่นะตรวจสกอลไฮพอลเราสกอลเฮดพอลก้มจือเกบะเมียนสถีตรามียนปัญญาบะกะทาอู้บะกะติกตัวมาปรับเกทาวีสังเกียมบะกะติกจ้อเองอู้สังเกียมเรื่องเราจอบตั้งไปเจ็ดสับใบแต่มันพร้อมจอบเจ็ดสับใบละมอมจอบให้แต่อัดพร้อมจอบเต้ไว้ขเนียตีดไว้ไม่ละไว้มาหน่อยเมียนาณาเกจองบังเกจองสันลับไปไปมากี่ไอ้นู่เกมันจองเต้เกอ้อยสุดช็อปเตอร์อ้อยสันได้เซนุโมวิงมอประยุนมาเตวิงให้เยื่อบานกำลังดึงยุนอัดอ้อยเป็นเอาสก์เกออันตรายเจียดเกจุยดึงให้เบเตวิงให้เกียขเนียขเนียเตวอัดโปรมเลยอัดโปรมเลยไอ้เสียนุกาจะมวยโกนกับมอมเจนนั่งง่ายไม่ใช่ไม่ได้ไว้ในมินเตอร์บอมได้ไว้ได้ประหยัดยูนบอมเว้นคลิกจ้ะสนางให้ได้รับดอกนมเป็นบานมุนยูนดอกใบไทยนู่ใบยูนรับดอกนมเป็นบานมุนขมายดอกใบไทยเว้นยังคลิกแพ้นี่ไอ้ดังหุ่นแซนรัวตาหามเตือนเด้หุ่นแซนเอ้ยไอ้เนี่ยตาหาวไอ้โดยเฉพาะไอ้ดังเรื่องสังเกียมนั้นวิเพลตันติงติ๊กเวียนจังไปเตยจับจัดสบายเฮยจับได้ยุนก็เจงเตาเฮยโน่ได้กิจจ้าจ้าเนี่ยเราประรังเนาะกิจช่วยดอนพนังเฮยไอ้นี่มันโปรเมบตามล้นนอลอันเมียนริงดอนถนัดนั่งดิปนปูอ้อโลกนั่งตะเกียบสังกัดล้นนอลบตามล้นนอลไปจับปัดเฮยปนาอ๋อลบเซ็งๆก็ไปก็ไปนะชมสกอลเลยยังบางกิโจลมอกิสัมดาวเรือประมาณเนี้ยนะพวกกิสกอล
คยได้เคยยุนน้อมเคยยุนน้อมยุนนะเนี่ยสำหรับลองบริษัทนะยุนนะเนี่ยสำหรับหล่นนอนไม่สิจอนนะนั่งจังให้ปูนึงมินสกอลมินสกอลเต้เคยเกะดาวตกเต้ให้นี่โมบีไอ้โมบีนี่เย่พร้อมสำหรับขณีตรายจอดตั้งจัดใบให้พร้อมเต้ดาวตั้งตั้งประตูเกะประตูไอ้กับประตูอาเคนเนี่ยจอลเต้เขมีอาณาจังจะบังเต้แต่เฮียนนะเฮียนไปเลยเอาอ้อยบังยินนะอดบังเต้ถ้าดอกเขาเอานังเต้าบางเอ้ยตบเตี้ยเต้าตะรุกรุซาไอเต้ามันดอกเลยกับเพลิงใช้เกย์หมู่ได้ใช้เกย์เอาหนังใช้เกย์สบายเชิงหนังใช้เกย์เนี่ยอันมันไอดอกบานมันไอโดบานเนี่ยมาจังบังอันบังมั้งอัดจังบังเต้อัดจังบังเต้ชอบเฮยจะเอ็ดเฮยไอ้กี่ข้อได้เป็นนังไงนั่นจะนับเตียนมันจะดูชนิดให้เราตะเคยไอ้สลับอันนั้นกระดาเคยมาเช้าบ้างจอดเตรียมกระเป๋าหาตันเละไพรมากีปรำชนำหมอประมาณเต๋อเคยปนาเต๋อปีเจ็ดสับมวยเจ็ดสับใบไอ้หนูให้กระเป๋าหาตันเละอเมริกันได้ดอกใจให้กระเป๋าหาขมายบางทีหนูบังยังไงนะกระเป๋าหานักคลานะยำปรำเนี่ยบางกระเป๋าหาเต๋อแล้วนั่นรู้ไว้เลยเกิดลางมาป้วนแปดสับดองกระดาษห้องลางลางเตาเมนลางเตาจะคลาคลุกเอลางเตาตุ่มเละกรับลางเตาเต้าแต่ตุ่มเละไอ้อ่ะกรับด่าตรงประมาณลางเตาเต้าแต่ตุ่มเละไอ้อ่ะเพราะมันไอ้จ่อวิ่งมาเนี่ยแต่จ่อมอวิ่งออกเตาตุ่มเงาตัดตุ่มเงาด้วยใช่กัลลังเต้าเต้าตุ่มเละไอ้อ่ะกรอบหนึ่งโดยเช่นเกิดแต่มันเนี่ยเกิดนะเกิดแต่ลังเต้ามาเจิงนึงสลับขมายมันเนี่ยเจาะมาป้วนแปดซับเกิดถ้าเกิดสลับมันเนี่ยมันเนี่ยเกิดเอามาป้วนแปดซับเนี่ยเกิดแต่มันเนี่ยเด้มาเจิงนั่นตุ่มเละผมมวยกรอบปูนกรอบนั่นเกิดถ้าสลับแต่มันเนี่ยก็เอามาป้วนเนี่ยเคียงได้นี่มันเนี่ยเกิดเป็นคลาสเกิดบางแต่ข้างเวียนละคำเวียนละคำการ์ดนะคำการ์ดสกังการ์ดนะคำการ์ดไอ้สบายเรียงหรือไปเวงยังมันดังได้คือทำเวียนทอมเนาะมันดังตนาด้วยนะแค่ตั้งปีนึงตนาด้วยบักเทียบอ่ะมันตะเลี่ยนเลยบักดังมันนึกมันน้อยนะบักดังมันนึกมันน้อยนะดอกเปลือกเกิดห้องล่างวินุโมกเกิดมาจอนอปวยจนต้องเวงเนี่ยสลับกับปาลเกิดนะปลาเทียมสลับกับปาลสลับกันนะปลาเทียมเกิดท่าอังกับมือหนึ่งสลับกับปาลหนึ่งมองเกิดท่าอย่างเกิดเมียนบุปผาสารยะอาคเนรวดไอ้ใบกับปาลหอดอังกับนึงจังยังให้เกิดท่าเปรคลานะตุ่นเละจำสมบกเรลอันนี้เกิดยาเป็นจำสมบกมองยังอันนั้นก็ได้กระนั้นเคยมาเพลทับมันดังไงจ้าอักเนียนเอาครองไพรนงอประมาณชั่นนำมอนองแค่ปนาเต๋อโอ้เนี่ยดูชนะให้บรรดาเอาย้อนลำปีเละขณะสังเกตบางก้มประตูมันเนี่ยโปรสังเกตมันจังบ้าหมดโอเคจังท่าสังเคยมันเดือดสลับเคยวัดใบไม้นั่งยังไงอมสลับเท่าเป็ดเนี่ยยีนังเป็ดโปรสังเกตโดยวัดลอวัดไอ้นักจิตคูปีไอ้คูปีวัดปริจเตนไว้ไอ้นั่งวัดปริจเตนปริจเตนให้วัดลอวัดไอ้นั่งเห็นนังทองปุ่นที่ให้พลองโจลปุ่นที่วัดกอดเจนวัดปริกดามนี่วัดกอดเจนนะปุ่นเห็นนังทองนั่งเออฉันทำไมเมื่อตาท้าวปริไฮตันเอาเซนเดวะบังจะเห็นได้ปุถีนังปุถีมุตุไหมให้ตัวประตูปุถีนั่นไหมประตูปุถีประตูมังกรปกติเราเนื้อโรคอะไรจะโรคใดหนูนี่ใช่กองประตูกองประตูสังเกตเป็นจังหรือใช่เราไปยัดกองอ้อยเลือดอ้อยก็สังเกตตีดนั่ง